cannot do a dance. I cannot dance. I'm suck at dancing. มีการเล่นตัวเองด้วย46วันมีทุกวันพุธพฤหัสนะครับเวลา2ทุ่มครึ่งทางช่อง GMM 25หรือไม่ก็ AS Play นะครับเป็นไงเป๊ะป่ะ ขายของพี่มุกสวัสดีครับอันยองไม่ได้เจอกันนานอาบน้ำแล้วครับผมก็เนี่ยดูเสร็จผมก็ไปนอนแล้วMy favorite food is Japanese food, like Wagyu beef. Subtitle? You mean like the TV series? I don't know. I don't know whether they're gonna have a subtitles or not. I'm average at singing, not that great. Cannot be a singer. No, he might sway sway.Behind me? What? Yesterday, there's someone who also played this joke. Oh, there is. But I don't know whether the YouTube channel is gonna like put this series on because it's maybe I heard it exclusive to AS Play. ใช่ครับย้อนหลังที่ AS Play.ตอนนี้อยู่ไทยครับผมหมายถึงที่ผมพูดภาษาอื่นเมื่อกี้ใช่ไหมครับที่ฟังไม่ออกผมก็อยากเจอทุกคนเหมือนกันครับรอโควิดหมดWhen will I live stream again? Like this? If it's like this, like talking with you guys on the Instagram, maybe also next Wednesday and next Thursday when the work is on, I'm gonna watch it again with you if I have the free time. I didn't do anything wrong. Why Nano gonna be behind me?ไม่สบายหรอครับป่านะครับผมว่าผมโอเคนะเพียงแต่วันนี้มันแบบผมรู้สึกนอนน้อยนิดนึงมันก็เลยเพียๆ In China นั่นคุณแฟนคลับ55% is the man That's great 55 oh half that's I think that's a very balanceละครเพิ่งเริ่มไป2ตอนครับเมื่อวาน EP แรกวันนี้ EP ที่2ครับผมอีกแล้วทำไมคนชอบเล่นมุกผีข้างหลังผมจังวะเนี่ยไม่มี I also don't have Spotify premium I only listen to free song and on YouTube
ก็เรียนปริญญาโทก็สู้ๆนะครับผมตั้งใจเรียนนะครับพิมพ์วันอ๋อโอเคเดี๋ยวผมพิมพ์วันออกกันแป๊บโอ้มาดูซีรีส์46วันกับผมได้ทุกวันพุธพฤหัส20:3020:30ทางช่องI have visited before, and I like it. And everyone over there sings amazing. Let's play. Boom. แล้วยังไงอ่ะแล้วผมพินคอมเมนต์ตัวเองได้อ่านี่พินละบิชูเวียดนามเฮลโล่ right ชินเจา right หมดโควิดเหรอไปฟิตเนสครับผมคิดถึงฟิตเนสเหี่ยวละกล้ามเนื้อ thank you for your view oh. No, you cannot see my abs. The TV behind, I think it's because of the filter. Do you have any BL series? I actually got this question a lot. I currently don't have one, but I definitely will try one day if I find like a interesting script. ตอนนี้นะครับตอนนี้ผมเฉยๆแต่ก็เพลียๆนิดนึงแต่ก็ไม่ได้ทรอซีรีส์ไม่ไหวแล้วไม่ต้องรอตอนนี้เขาฉายอยู่แล้วเขาฉายอยู่แล้วดูได้เลยYep, I already ate dinner. มุกสุดยอดเขินเลยOh, that is a misunderstanding. I actually only a fan to Yuna Nuna. Just her, though.Because that's just a comment to have watched Taeyeon come back. ผมเหรอครับผมเชื้อสันเชื้อชาติผมไปตรวจ DNA มาเขาบอกว่าผม 80-90% เป็นจีน 5-8% เป็นญี่ปุ่นกับเกาหลีแล้วก็อีกประมาณ 2-3% เป็น Southeast Asia ครับI'm not gonna show you my armpit, come on. So it's on break. Okay. Let's answer some question. Hello, Ja.พี่พูดจีนได้นิดหน่อยอ่ะแต่ว่าพูดได้ไม่เยอะหรอกพอเอาตัวรอดได้เราพูดได้เหรอ actually I don't have any motivations
English I learned like since I was a kid, and Chinese the only motivation I have going for me because of the work. I am lucky enough to receive work in China, so yeah. ช่วงนี้ชีวิตผมส่วนใหญ่อยู่แต่บ้านนะขารีบหมดแล้วเนี่ย我爱你จ้าไม่นอนเหรอ Thank you for watching I hope you keep watching this TV series till the end. Upcoming series there's a lot actually, but the only one there's two that I can tell you right now. The name is Wannabe, about being a rapper, and the second one is Signal. It's like a K-drama remake. How many languages can I speak? I can speak Thai and English like fluently, but Chinese I can speak a little bit. เมนูดึกผมแนะนำเป็นผลไม้นะครับผมปีนี้อายุ25ฮะ25แหละขอบคุณครับขอบคุณที่มาดูกันนะครับผมผมใจร้ายอะไรลิขอกำลังใจในการเรียนออนไลน์ได้ครับผมก็เรียนออนไลน์สู้ๆนะครับผมเข้าใจว่าเรียนออนไลน์มันสำหรับบางคนมันก็ง่ายสำหรับบางคนมันก็สะดวกนะแต่สำหรับบางคนมันก็ยากกว่าจริงๆซึ่งผมเข้าใจผมก็เป็นคนหนึ่งที่เรียนออนไลน์แล้วรู้สึกว่ามันยากเพราะว่าเราเหมือนกับเราไม่ได้มี human interaction โดยตรงนะก็สู้ๆนะครับผมขอให้ได้คะแนนเยี่ยมยอดพี่ต้องสวัสดีครับพี่ I currently don't have any movie project that have offered to me yet, but I would love to go to Indonesia and like shooting some work if I have a chance.K-pop, I listen to a lot of song in K-pop, but my most favorite, you guys probably know already, Yuna is my favorite. บุพเพสันนิวาส2ของผมเสร็จแล้วครับแต่ว่าจะมีผมว่าเขายังถ่ายไม่เสร็จทั้งเรื่องแหละเป็นเพราะว่าสถานการณ์โควิดอะไรอย่างเงี้ยก็เลยผมไม่แน่ใจว่ายังไงนะว่าเขาจะสามารถกลับมาถ่ายอีกทีได้เมื่อไหร่อะไรอย่างเงี้ยผมชอบหลายเพลงเลยเพลงอะไรอ่ะจริงๆเมื่อวานเมื่อวานมีคนถามนี่เหมือนกันมาแล้วซีรีส์มาแล้วI plan to visit everywhere. So bored. What the crap? My favorite Netflix series of movie series is Crash Landing on You. Oh, Vagabond. I actually don't like traveling though. So much stuff that I need to do.
packing the bag, reserve the hotel, and then going on the airplane. My favorite color is black, red, and white. Yes, I'm currently watching 46 Days TV series, so you can watch together with me if you have the channel. Right, K2, but K2 is not Netflix original though, but I like it. One of my favorite drama. รู้สึกจักรจี้เหมือนกันครับเล่นเป็นพี่น้องกับพลอยพัดมาแบบเป็นปีอะแล้วยังอยู่ต้องมาเล่นเป็นแฟนแบบมันจะขนลุกนิดนึง I'm just saying like my current role in this TV series one of the cast I used to play as her older brother but in this TV series like for a whole year and then this TV series got to play as her like fiance so it's feel weird คุณหมอไม่ค่อยพูดเลยเดี๋ยว EP หลังๆอ่ะมันบาง EP พูดเยอะมากเลยครับบาง EP ก็แทบไม่ได้พูดเลยนี่ก็เป็นอีกหนึ่งฉากที่ขนลุกนะขนลุกสู้มันแบบเล่นกับเล่นเป็นพี่ชายน้องสาวมาเป็นปีแล้วแบบมันเล่นซีนนี้คือพลอยพัดนี่ไงบรือบรือบรือเห็นน้องพลอยมาแซวแล้วก็จากไปนะครับเหมือนรู้เลยอ่ะเหมือนรู้ว่าแบบมันจะมาโมเมนต์เนี้ยแล้วก็เข้ามาในไลฟ์ผมเพื่อโมเมนต์นี้โดยเฉพาะเลยว่ะgirlfriend yet. If I sing Dahisayo now, I'm gonna like get copyright probably. I tried once, but not Dahisayo though. And then like Instagram sent me a message like, you have
something something copyright issue. Yeah. บ๊ายบายจ้า If someone don't understand what I say, you can just ask me in English, and I can answer in English too. Love you guys too.There's Japanese letter here. I'm sorry. I don't know Japanese. Mm, 你要我说什么？如果你问我，我可以回答你。Favorite actress. Favorite Hollywood actress.Meryl Streep. I have a pimple now. จงเวิร์นใครผู้ชุนลี有点奇怪可以呀、啊、น้องน้ำบอกอ้ายหนีOf course I like Disney I'm literally grow up with Disney work Even Disney princess like Mulan I also like I mean the anime version Because I haven't watched the movie yet It'scome in Thailand during like COVID so I didn't go watch it สวัสดีครับอยากให้ตอบคอมเมนต์ได้เลยครับตอบแล้วI have Disney Plus, I think I'm gonna, if I have some time, I'm gonna watch a lot of movie. Oh, thank you for watching Plead. I love watching anime. Like Kaguya, Demon Slayer, Naruto, Bleach, I watch a lot.อยากสูงต้องเท่าต้องทำไงอายุเท่าไหร่แล้วคะช่วงนี้ผมชอบฟังเพลงมันไม่ใช่เพลงใหม่นะเป็นเพลงเกาหลีไอ้เธอจะซื้อเธอซื้ออะไรนี่แหละเพี้ยนมันคือเพลงอะไรนะผมจำไม่ Way Back Home เออใช่ผมชอบเพลงนั้นAttack on Titan, I only watched like a few first episode. สวัสดีครับ
ษณาพี่ใบเฟิร์นอีกแล้วIf I have some time for practice, then I can sing, but not that good. ดูซีรีส์ก่อนก็ได้ครับแล้วพอมันเบรกปุ๊บค่อยกลับมาหาผมก็ได้สำลักหนาบ่อยขอบคุณนะครับNo, I'm not gonna flex my biceps. Why do you guys want me to show off my body? I don't like showing off my body. That's why in Instagram, I rarely post my body. ผมจีนผสมผมจีนผสมเกาหลีผสมญี่ปุ่นแล้วก็ผสมSoutheast Asia นิดนึงครับแต่จีนเป็นหลักนะจีนประมาณ 80-90% เลยผล DNA นะผล DNA มันบอกว่างั้นผมก็ไม่รู้หรอก我会说中文我也会看中文但是不厉害Sure, I can speak in English. Jendaya. What happened to my face? What do you mean? The shutting words are always on my face like this. Okay. But...I'm gonna slouch, so it's gonna be on my face anyway. I'm too lazy to sit straight. I'm a lazy person. Lester, 你说的很好听。哦，你没去啊？还在。ทริคทำให้เก่งภาษาอังกฤษขึ้นนะครับผมมองว่าดูหนังเยอะๆอะไรเงี้ยดูหนังภาษาอังกฤษเยอะๆมีซับไทยไปก็ได้ไม่ว่ากันดูเข้าไปเยอะๆดูเรื่องที่มันเรารู้สึกว่าสนุกแล้วก็ดูไปแล้วเหมือนกับสมองมันจะพยายามทำให้เราเข้าใจเองแล้วก็อีกวิธีนึงถ้าเกิดเราอ่านการ์ตูนนะก็แนะนำให้อ่านเป็นภาษาอังกฤษเมื่อก่อนพี่อ่านเป็นภาษาไทยใช่ไหมแล้วแบบภาษาไทยกว่ามันจะมาตอนนึงมันนานก็เลยต้องแบบฟอร์สเองให้อ่านภาษาอังกฤษแล้วภาษาอังกฤษมันมาเร็วกว่าเยอะเลยตอนอะไรเงี้ยก็เลยชินและอ่านอย่างนั้นมาประมาณแบบ 7-8 ปีได้ตอนนี้ก็เลยชินคำถามต่อไปอ๋อไม่ใช่คำถามฮะสู้ๆนะครับก็ตั้งใจอ่านหนังสือนะครับขอให้สอบเข้ามหาลัยที่จะเข้าได้ที่อยากจะเข้านะครับผมA lot of you guys ask this question. Have you ever think about acting in BL films? I do think about it, but I haven't found any script that I find interesting. Inspiration that makes me want to become actor is that with I realize this. Making money and I see improvement myself so I decide to continue the work and here I am
ปากหวานนะเราI'm actually watching my new work, 46 Days, and the soundtrack is a bit cute, so I'm just like shake my head along the song. ผมดูซีรีส์เรื่อง46วันอยู่ครับเป็นงานใหม่ของผมเอง Bruh I think I'm a cat person but I like dog too they're very friendly but I think a long term about feeding them I think I prefer cat because they're not like clingy they're quite independentมีบ้างครับแต่คนที่ผมหลุดขำมากที่สุดเวลาเล่นด้วยกันคือถ้าในเรื่องนี้นะคือพี่ออฟเขาตลกธรรมชาติอะแบบสุดWhat word that you want me to teach you in Thai? เคยครับเคยสไปสอบ IELTS อยู่แต่ผมไม่ได้คะแนนสูงอะช่วงนั้นอังกฤษก็ยังไม่ได้ fluent เท่านี้ด้วยตอนนั้นผมได้แค่แบบ 6.5 มั้งเพื่อนคนอื่นผมได้7ได้8กันแบบเก่งเกินเขินนี่เขินตลอดเลยเขินมากๆเลยเวลาพี่เล่นเรื่องอะไรโดยเฉพาะโฆษณาเนี่ยเวลาเห็นใน BTS ก็จะแบบไม่ไหวแต่ถ้าซีรีส์ก็พอหน้าอยู่ไม่ได้เขินมาก Can you speak Cantonese? ตาตายก้าโห Are you introvert or extrovert? Definitely introvert.
Yeah, Thai is very hard to learn. I'm not gonna deny that. ตัดทรงอะไรตัดทรงหน้าม้าเนี่ยนะบอกว่าเกรียนข้างๆเลยผมเป็นคนหัวบานอ่ะมันก็เลยแบบต้องแบบมีอะไรลงมาปิดหน่อยถ้าเกิดตรงนี้เกรียนนะจะเห็นเลยว่าหัวผมเนี่ยมันบานNo, my face is not sad. My face is just sleepy. สเปคผมยิมอานูน่าครับสายวิทย์ครับผมสามท่าโอเคครบแหละตอนนี้พูดน้อยตอนนี้พูดน้อยเดี๋ยวพี่บางตอนนะโอ้โหเยอะจนงงเลยแต่เรื่องนี้โอเคอยู่ครับไม่ได้พูดยาวมากเดี๋ยวมีเรื่องสิกนอลอ่ะโอ้โหปุ๊บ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 โอเคเบรกที่เบรกที่เท่าไหร่หรอวะกี่เบรกที่เท่าไหร่แล้วโอ้ยลืมนั่นอะไรเฮ้ผมว่าน่าจะ3เบรกแล้วมั้งใช่ป่ะเหลืออีกเบรกหนึ่งจบประมาณ3 ทุ่มครึ่ง Right, I'm very look very sleepy like a dark circle is here Let's answer some questionตาแดงน่าจะเป็นเพราะฟิลเตอร์นิดนึงฮะตาหูไม่ได้แดงมาก Do you love musical drama? You know what? I actually don't like musical drama because it's for me it doesn't feel real. I mean, like who in the world talking to each other then suddenly singing? So I don't really like that.คือตอนอ่านบทยากนะแต่พอดีว่ายังเล่นไปไม่ถึงไหนเลยปิดก่อนก็เลยยังตอบไม่ได้ว่ามันจะยากแค่ไหนเพราะว่ายังไม่ถึงไอ้ซีนที่มันยากเลยแต่ถ้าในแง่ของการท่องบทถือว่ายากพอสมควรเพราะมันยาวมาก My favorite subject is definitely PE physical education because you know sports I like sportsNo, I just suck at studying. That's all. อ๋อพี่เป็นหมอแล้วครับโอ้ถ้าเป็นบุคลากรทางแพทย์ก็จะสู้นะครับผมเหนื่อยเหนื่อยหน่อยนะครับก็ขอให้ปลอดภัยนะครับผมก็อย่างผมนะครับทุกคนต้องพึ่งพี่เยอะเลยก็ยังไงก็ขอบคุณแทนทุกๆคนด้วยนะครับคุณครับ suck at math yeah I suck at math I also suck at math สอนพูดจีนอยากให้สอนคำว่าอะไรเอ่ยวอเหมยวอวกวอเหมยการเมาขอบคุณครับ
ก็เดี๋ยวต่อไปน่าจะเป็นเบรกสุดท้ายแล้วเนาะผมก็ตามหาอยู่เหมือนกันครับไม่เจอเลยอ๋อเจอแล้วแต่เขาอยู่เกาหลีใต้นะครับWho's my bias in SNSD? Yuna, Nuna. A little bit from my anime watching experience. Ohayo, sayonara.バッカ、お兄ちゃん、お姉ちゃん、very simple word. Please don't mind me. I don't even know how to say it in a full sentence. พูดได้แค่สามภาษาครับผมไทยอังกฤษและจีนแต่จีนไม่ได้เก่งมาก Any food, any kind of food. I think snack is great too.I think next time I gotta also need to bring some snack to eat too. พูดได้ได้ครับผมมาสิถามมาเลยวันนี้ผมว่าวันนี้ผมนอนน้อยไปนิดก็เลยมันจะตาง่วงง่วงเลยเอ้ยเบรกสุดท้ายแล้วทุกคนมาแล้วHandsome in Thai, handsome in Thai is law. A low voice. ไม่ทันครับผมก็เลื่อนไปเรื่อยพี่เป็นเฟิร์นน่ารักมากครับผมเป็นหนึ่งในคนที่เฟรนลี่ที่สุดในชีวิตเท่าที่ผมเคยเจอมาเลยแหละจริงๆผมก็อิจฉานะว่าแบบบางทีเหมือนกับเราเหมือนกับเคยเจอใช่ไหมคนที่หาเรื่องคุยเก่งมากอะไรเงี้ยเออผมเป็นคนที่แบบไม่ได้เรื่องเรื่องพวกนี้เลยWhere did you watch it? Your series 46 Day? So where did you guys watch this TV series? Can you guys tell me? Because I don't know for the international fans how can they watch. I don't even know how did you watch it.
จริงเปล่าเรื่องอะไรนี่ลืมพูดไปก็ลืมไม่รู้แล้วว่านี่พูดถึงอะไรNo, I didn't write the rap in the Masked Singer show. But in the upcoming TV series about being the rapper, one of the song that I need to sing in the TV series, I write it too. Oh, so this on YouTube? Oh, okay. Okay, so... Oh, okay. So, yeah. For international fans, you guys can watch the replay on the YouTube channel too. I just know right now. And you guys can watch on this. I'm currently watching EP2, actually. Hey, จบแล้วเหรอครับ ของผมยังไม่จบเลย ทำไมจบเร็วจุงYou can ask me in English. I can answer in English. Oh, นี่ไงจบแล้วจบแล้วครับเนาะต่อสู้ครับต่อเสื้ออะไรกันนะกันหนาผมก็ไม่เข้าใจเหมือนกันแต่นั่นแหละก็ตามบทนะฮะก็จบ EP 2มาแล้วนะครับขอบคุณที่มาดูเป็นเพื่อนกับผมนะครับผมก็อาทิตย์หน้าถ้าผมมีเวลาว่างก็จะมาทำแบบนี้นะครับก็หวังว่าจะได้เจอทุกคนอีกเนาะใต้ตาใช่ใต้ตาอยากจะนอนแล้วก็บ๊ายบายทุกคนนะครับไม่เจอกันทิศหน้าทำไมพอผมจะเลิกไลฟ์แล้วทำไมยอดคนดูมันถึงเข้ามาเพิ่มไม่เข้าใจจริงๆแต่นั่นแหละฮะก็บ๊ายบายครับเจอกันครับ